근데 진짜 조금 들으면 거기가 한 대치기. 나와. 눈물 나. 생활을 바꾸는 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크 한국자동차산업협회 기준 2016 상반기 경차판 인지 답변 부탁드립니다. 일단 제가 먼저 말씀. 네. 게임이니까 괜찮습니다. 엄지다. 네, 엄지. 자, 엄지. 안녕하세요. 지금 예린입니다. 김수환님, 은하양, 예린양, 수원양 재채기 소리를 흉내내주세요. 야! 수원 언니가 되게 재채기를 할 때 소리를 내면서 하거든요. 야! 야! 말처럼 쉽지 않아요. 네, 그 발성 엄청 큰 소리로 하는데 배워야 할 것이라고 생각합니다. 노래 발성? 네.